ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު އަނެއްކާވެސް ނަޖްމާ ބައްދަލުކޮށްލިން. އަދި މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ އަންވަރު ކުރިޔަށް ގެންދާނެ. މަހްޖަބީނާ އަންވަރުގެ އާދަޔާ ޚިލާފު ބައްދަލުވުން ހިނގި ދުވަހުގެ ފަހު ދުވަހު އަންވަރު ތާޖް މަހަލް ހޮޓަލަށް ގޮސް ކިޝްވަރުގެ ކޮޓަރިއަށް ވަންއިރު ކިޝްވަރު އިނީ ވަރަށްވެސް ބޮޑު ފިކުރެއްގައި. އޭނާގެ ލޮލަށް ވެރިވެފައިވާ އާދަޔާ ޚިލާފު ރަތްކުލަ އަންގާދިނީ ކަރުނަތަކެއް އޮހޮރުވިތާ އަދި މާ ގިނައިރެއް ނުވާކަމުގައި. އަންވަރު ކިޝްވަރުގެ ކައިރީގާ ހުރި ގޮނޑިއެއްގާ އިށީނދެފާ ބުނެލިއެ. މިއަދު އަނެއްކާ ކީއްތޯ ވީ؟ ވަކި ކަމެއް ނުވޭ. ހާލު އެންމެ ރަނގަޅު. އެހެނެއް ނޫން. ތިޔަ ވާހަކަ ދައްކަވާ އަޑާ މޫނުމަތި ގަދަ ހެކިދެނީ ކޮންމެވެސް ކަމަކާ ހުރެ އަގުހުރި ކަރުނަތަކެއް އޮއްސަވައިފިކަން. ބުނުއްވަ. ރަނގަޅަށް ބުނުއްވަ. ކީއްތޯ ވީ؟ ނޫންނަމަ ވީ ކަމަކީ އަޅުގަނޑަށް ވަންހަނާ ކުރައްވަން ޖެހޭ ކަހަލަ ކަމަކަށް ވަނީތޯ؟ ކަލާއެއްތޯ؟ އެއްގޮތަކަށް ވެސް އެހެނެއް ނޫން. ބައްލަވަ، ބައްލަވަ. މިއޮތީ ބޮޑުބޭބެ އަޅުގަނޑަށް ފޮނުވި ސިޓީ. ކިޝްވަރުގެ އަތުން އަންވަރު އެ ސިޓީ އަތުލައިގެން ކިޔަން ފަށައިފި. ޑިއަރ ކިޝްވަރު، ކަލޭގެ ހާލު ރަނގަޅުވި ވާހަކަ އަހާފަ ވަރަށް އުފާވި. ނަމަވެސް، އެއާއެކުގަ ކަލެޔާ މެދުގަ އިވެމުންދަނީ ވަރަށްވެސް ހަޑިހުތުރު ޚަބަރުތަކެއް. އެފަދަ އަބުރުވެރިކަމެއް ނެތް ދިރިއުޅުމެއް ޚިޔާރު ކުރާނެ ކަމަށް ފަހަރެއްގަވެސް އަހަރެން ހިއެއް ނުކުރަން. އަމިއްލައަށް ނިކަމެތިވެ މުޅި ޚާންދާނުވެސް ބަދުނާމް ކުރާނެ ކަމަކަށް ހިއެއް ނުކުރަން. ނުލާހިކު ދަށުދަރަޖާގެ ވިޔާނުދާ ޒުވާނަކާއެކުގަ މުޅިން ފާޅުވެފައިވާ ލޯބީގެ ދިރިއުޅުމެއް އުޅުމުގެ ހިތްވަރު ހުރިކަމީ ކޮޅުނެތްކޮޅަށް އަހަރެން ހައިރާންވާ ކަމެއް. ކަލޭ ހީކުރީ ދުނިޔެ ވަނީ ކަނުވެފާ ކަމަށްތަ؟ ދުނިޔެ ކަނެއްވެސް ނޫން، މަންމަނެއްވެސް ނޫން. ކަލޭގެ ގޮތެއް ނެތްކަމުގެ މައްޗަށް މަލާމަތް ކުރަނީ، ލައުނަތް ދެނީ. ކަލޭގެ ކުށަކީ ފަހަރެއްގަވެސް މާފު ކުރުމަކަށް އެކަށީގެންވާ ކުށެއް ނޫން. ނަމަވެސް، ސީދާ މަގަށް އައުމަށްޓަކާ އެއް ފުރުސަތު އަހަރެން ދޭނަން. އެއީ، މި ސިޓީ ހަމަ ބެލުމާއެކު، އެމީހެއްގެ ޔަހޫދީގެ ދަލުގަ ޖައްސާފަވާ ކަމީނާ އަދި ނުލަފާ މީހާގެ ކިބައިން ވަކިވެގަތުމަށް. އަދި އަހަރެންގެ ފައިމައްޗަށް ވެއްޓި މާފަށް އެދުމަށް. މިގޮތުގެ މަތީން ކަންތައް ނުކޮށްފިނަމަ، އަހަރެންނަށްވުރެ ނުބައި މީހަކު ނުހުންނާނެކަން ދަންނާތި. ކަލެޔާ ކަލޭގެ ނުލަފާ އާޝިގު މުޅި އުމުރަށް ހަނދާންކުރާ ވަރުގެ އަދަބު އަހަރެން ދޭނަން. އެންމެ ފަހުން ބުނަން ބޭނުން އެއްޗަކީ، މި ވާހަކަޔަކީ ހަމައެކަނި ބިރުގަންނަވާލަން ލިޔުނު ވާހަކަތަކެއް ނޫން ކަމުގަ. އެހެން ހީކުރާށޭ. އަހަރެންނަކީ ބުނެފި ގޮތަކަށް އަމަލުވެސްކޮށް، އަދި އެ އަމަލު ދައްކާވެސް މީހެއް. ކަލޭގެ ބޮޑުބޭބެ އަދި ގާނޫނީ ވަލީވެރިޔާ ރަހީމް ބާއި. ސިޓީ ކިޔަމުން ދިޔަދިޔަހެން އަންވަރުގެ ރީތި މޫނު ދިޔައީ ރަތްވަމުންނެ. އޭނާގެ ނާރުތަކުގާ އަލިފާން ރޯވެއްޖެ ކަހަލައެ. އޭނާ ހިފެހެއްޓޭތޯ މަސައްކަތް ކުރިނަމަވެސް އެކަމުގާ ކާމިޔާބެއް ނުވިއެ. ރުޅިއައިސްގެން ތުރުތުރުއަޅާ ހާލުގާ ފުންމައިގެން ތެދުވެވިއްޖެ. ދެލޯ ހީވަނީ ދެ އަނގުރު ފޮތިހެންނެ. މިސްޓަ އަންވަރު. މިސްޓަ އަންވަރު. ތި ދުރުވަނީ ކޮންތާކަށްތޯ؟ ކީއްކުރެއްވުމުގެ ޚިޔާލެއްގަތޯ؟ ކޮންތާކަށް ހެއްޔޭތޯ؟ އެ ނުލަފާ މީހާ ދުވަހަކު ހަނދާން ނުނެތޭ ވަރަށް ހަނިކަ ކުރަން. އަޅުގަނޑަށް އޭނާ އެއްވެސް ހައްގެއް ނެތި ގޮވާފައިވާ ހުތުރު ބަސްތަކާ މެދު ކުޑަވެސް ފަރުވާލެއް ނެތް. އެކަމަކު، މާތް އިއްފަތްތެރި އަންހެންކުއްޖެއް އެގޮތަށް ބަދުނާމުކޮށް، ބިންގަލެއް ނެތް ދޮގު ވާހަކަ އެޅުމަކީ އަޅުގަނޑު ދުވަހަކުވެސް ކެތްކުރެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑު މިދަނީ. އެ ނުލަފާ މުސްކުޅިޔާ އެންމެ ފަހު ނޭވާލާއިރުވެސް ހަނދާން ނުނެތޭ ވަރުގެ ފިލާވަޅެއް ދޭނަން. މިހެން ބުނެފާ އަންވަރު ބޭރަށް ދިޔުމަށްޓަކާ ކޮޓަރީގެ ދޮރާ ދިމާއަށް ވަރަށް ބާރަށް ހިނގައިގެންފިއެ. އެވަގުތު ކިޝްވަރު ދުވެފާ ގޮސް އަންވަރުގެ ކޯޓުގެ ދާވަނީގާ ހިފަހައްޓައިފިއެ. މިސް ހާޝިމް ބާއި. މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ނަންގަންނަން. މިވަގުތު އަޅުގަނޑު ނުހިފަހައްޓަވާ. ދިޔަ ދެއްވާ. އެ ކަމީނާ މީހާއަށް އަދަބު ނުދޭހާ ހިނދަކު އަޅުގަނޑަކަށް ހަމަނޭވާވެސް ނުލެވޭނެ. މިހެން ބުނެފާ ކިޝްވަރުގެ އަތުން އޭނާގެ ކޯޓުގެ ދާވަނި މަޑުމަޑުން ވީއްލުވައިގެން ކޮޓަރީގެ ދޮރު ހުޅުވާލައިގެން ނިކުންނަނިކޮށް، ކިޝްވަރު އޭނާގެ ދެއަތުން އަންވަރުގެ ދެއަތުގާ ހިފާ ކައިރިއަށް ދަމާލައިފިއެ. ވިސްނުމެއް ނެތި ތިޔަ ބާވަތުގެ މަސްއޫލިއްޔަތެއް އެޅޭ ފަދަ އެއްވެސް އަމަލެއް ކުރައްވައިގެން ނުވާނެ. އިހަށް މަޑުކޮށްލައްވާ. އަޅުގަނޑު މި ދައްކާ ވާހަކަ ނިކަން އައްސަވަ ބައްލަވާ. އަޅުގަނޑުގެ ހަށިގަނޑު ގަންދީ ނަންގަންނަން. އިހަށް ނުދުރުވޭ. މިސް ހާޝިމް ބާއި، މިވަގުތު އަޅުގަނޑު ތިޔަ ހިފަހައްޓަވަނީ ބޭކާރު ގޮތެއްގަ. އަޅުގަނޑަކަށް ނިކަން އަޅުގަނޑު މި ނަންގަންނަ އެއްޗެއް އިހަށް އައްސަވަ ބައްލަވާ. މާ ދިގު ވާހަކައެއް ނޫނޭ. ކޮބާ؟ ބުނެބަލަ. ތިހެނެއް ނޫން. ފުރަތަމަ އިހަށް މިކޮޅަށް ދުރުވެ ގޮނޑީގަ ރަނގަޅަށް އިށީންނަވާ. އޭރުން ނަންގަންނާނެ. އާ، މިހާރު ރަނގަޅު. އަންވަރު ވިސްނަވާ. މިހާރު ކުރައްވަން އުޅުއްވާ ކަމެއް ކުރައްވަން ތިއުޅުއްވަނީ ކަމުގެ މައްޗަށް ވިސްނެވުމެއް އެއްވެސް ފިކުރެއް ހިންގެވުމަކާ ނުލައްވާ. އަޅުގަނޑު ގަބޫލުކުރަން ބޮޑުބޭބެގެ ސިޓީގަ އެވާފަދަ ނިކަމެތި ބަސްތަކެއް މީހަކު އަނެކަކަށް ރައްދެއް ނުކުރާނެ. އެފަދަ މީހަކަށް ކިތަންމެ ބޮޑު ސަޒާއެއް ލިބުންވެސް ހައްގު. އަޅުގަނޑުވެސް ރުޅިއައި. އަޅުގަނޑުގެ ލޭވެސް ހޫނުވި. އެއީ އަޅުގަނޑުމެންނާމެދު ބަޔާންކޮށްފައިވަނީ ބުހުތާން ދޮގުކަން މާތްރަސްކަލާ ދެނެވޮޑިގެންވާނެ. އަދި އަޅުގަނޑުމެންނަށްވެސް ޔަގީންވެ އެނގޭތާ. ސިޓީ ލިބުމާއެކު އެކަނި އިނދެ އެތައް އިރެއްވަންދެން އަޅުގަނޑަށްވެސް ހަމަ ރޮވުނު. އެކަމަކު ކަރުނަތައް ހިކުނު ހިނދު ހުރިހާ ފަރާތަކަށް އަޅުގަނޑު ވިސްނި. އަދި ވަޒަން ކުރި. ބޭރުފުށުން ފެންނަ ފެނުމުގަ އަޅުގަނޑު ރުޅިމަޑުވެފަ ކަމަށް ފެނުނަސް، އަޅުގަނޑުގެ ނިޔަތް އިހުނަށްވުރެ އެތައް ހާސް ދަރަޖައެއް ވަރުގަދަ ވެއްޖެ. އިންސާނެއްގެ ސިފައިގަ ހުރި އެ ނުބައި މީހާ ކިބައިން އޭނާގެ ދުނިޔެ ބަރުބާދު ވާވަރުގެ ބަދަލެއް ހިފުމަށްޓަކާ. އެކަމަކު ދަތިކަމަކީ، ކަލާގެ ގާނޫނީ ވަލީވެރިޔަކު ކަމުގައިވާ މީހަކަށް އުނިކަމެއް ފޮރުވޭނީ ކިހިނަކުންތޯ ބެލުން. އޭނާ ގޯނާއެއް ކުރެވޭނީ ހަމައެކަނި ޣައިރު ގާނޫނީ ސިފައެއްގަ. ވިސްނަވާ. ގާނޫނުގެ ބާރު އަމިއްލަ އަތަށް ގެންނަވައިގެން އަންވަރު އޭނަ މަރާލެއްވިޔަސް، ދުނިޔެ އަނެއްކޮޅުން މަލާމަތް ރައްދުކުރާނީ ހަމަ ކަލާއަށް. އަޑުއަހާ ބައެއްގެ ހަމްދަރްދީގެ ހައްގުވެރިޔަކަށް ވާނީ އޭނަ. ތިޔައީ ރަނގަޅު ވާހަކައެއް. އެކަމަކު، ތިޔަ ވާހަކައިގެ މާނަޔަކީ، އަޅުގަނޑުމެން މި ހުރިހާ އިހާނެތިކަމެއް ހިތްގައިމުކަމާއެކުގަ ދިރުވަމުން ގެންދިޔުންތޯ؟ އެއްވެސް އެއްޗެކޭ ނުބުނުންތޯ؟ އެންމެ މޮޅު ހަނގުރާމަޔަކީ ސިކުނޑީގެ ހަނގުރާމަ. އަތްފައިގެއެއް ނޫން. އަތްފަޔަށްވުރެ ސިކުނޑީގެ ބާރު އެތައް ބައެއް މޮޅު. އުސޫލީ ގޮތުން ތިޔަ ދައްކާ ވާހަކަޔަކީ މުޅިން ތެދު. ނަމަވެސް، އަމަލީ ގޮތުން ބަލާއިރު އޭނާއަށް ބަދަލު ދެވޭނެ އެއްވެސް ރޮނގެއް ނުފެނޭ. އަޅުގަނޑު މިރަށުގެ މަޝްހޫރު ގާނޫނުގެ އަހުލުވެރިންނާ ވާހަކަ ދައްކައިފިން. އެ އެންމެން އެއްބަސްވަނީ ކަލާ ގާނޫނީ ވަލީވެރި ރަހީމް ބާއީގެ ކިބައިން ވަކި ނުކުރެވޭނެ ކަމަށް. ތިއީ ތެދެއް. އެކަމަކު ދުނިޔޭގަ މުސްތަހީލް ކަމަކީ ވަރަށްވެސް މަދު ކަމެއް. އެދެވޭ ނަތީޖާ ނުފެންނަނީ އަޅުގަނޑުމެންގެ މަސައްކަތުގެ އުނިކަމާ ވިސްނުން ކުޑަކަމުން. ވާހަކަ މިހިސާބަށް ދިޔަތަނާ ކޮންމެސް މީހަކު ދޮރުގަ ޓަކި ދީފިއޭ. ކާކު؟ ކަލާގެ ޚާދިމް މުމްތާޒާ ޚާދިމާ އަޒްރާ. އަޅުގަނޑުމެން އެތެރެއަށް ވަންނަންތޯ؟ ވަންނަވާ، ވަންނަވާ، އަވަހަށް ވަންނަވާ. ދެމީހުންގެ މޫނުމަތިން ފެންނަ ވައްތަރުން ހީވަނީ 10 މިނެޓު ތެރޭ ގިޔާމަތް ވެދާނެތީ އެކަމުގެ ފިކުރުގަ ތިއްބެވިހެން. ގިޔާމަތްވާ އަންނާނެ. އެކަމަކު އެއަށްވުރެ ކުރީގަ ދުރުވަން ވެފަ ވަނީ ތިޔަ ދެކަނބަލުން. އެގޮތަކީ ވަރަށް މުހިއްމު މައްސަލަޔަކާ މެދު އަޅުގަނޑުމެން ވަނީ ކަލާގެ މަޝްވަރާއަށް ބޭނުންވެފަ. ކަލާއަށްވުރެ ތެދުވެރި ރައްޓެއްސެއްވެސް، އަދި ކަލާގެ ލަފަޔަށްވުރެ ތެދުވެރި ލަފައެއްވެސް އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ. ޝައްކެއް ނެތް. ފައިދާހުރި މަޝްވަރާއެއް ނުދެވިއްޖެނަމަ، އަޅުގަނޑު މި ދުނިޔެއަށް ގެނައުން ވާނީ ގުދުރަތުން ކުރި ބޭކާރު ކަމެއް ކަމުގަ. އެފަދަ ހާލެއްގަ އަޅުގަނޑުގެ ދީނީ ވާޖިބެއް ކަމުގަ ވާނީ އަމިއްލައަށް މަރުވެގަތުން. ކޮންމެއަކަސް ޖެހިފައިވާ މައްސަލަ މުމްތާޒަށް ކިޝްވަރު ރަނގަޅަށް ފިލުވާ ދީފި. އަދި މުމްތާޒް ރަހީމް ބާއީގެ ސިޓީވެސް ކިޔާފި. އެއަށްފަހު އިރުކޮޅެއް ވަންދެން އަނގައިންވެސް ނުބުނެ ކޮޓަރީގެ ކުޑަދޮރުން ކަނޑުގެ ރާޅުތައް ބަލަހައްޓައިގެން ހުރެއްޖެ. އެހެން ހުރެލާފަ ހަމަ ކުއްލިއަކަށް ބުނެފި. ތިޔައީކީ އެއްވެސް ފިކުރެއް ކުރަންވީ ކަމެއް ނޫން. ވަރަށް ފަސޭހަ މައްސަލައެއް. ކަލޭމެން ފިކުރު ބޮޑުވެގެން ތިއުޅެނީ ހަމަ ކަމަކާ ނުލާ. އެހެންވިއްޔާ އަވަހަށް ބުނުއްވާ. ކަލޭފާނު މި ދަތި މައްސަލަ ހައްލު ކުރައްވަނީ ކިހިނަކުންތޯ؟ އެހިސާބަށް ފޯރާނެ ސިޓީއެއް ބެހެއްޓެނިކޮށް އުޑަށްވެސް އެރިދާނެ. އަނެއްކާވެސް އެއްކަލަ ޒާތުގެ ވިޔާނުވާ ވާހަކައެއް ފެއްޓެވީތަ؟ ސަމާސާއެއް ނެތި އެއްވެސް ވާހަކައެއް މުމްތާޒަކަށް ނުދެއްކެވޭނެ. އެދުރު ކަލޭފާނު، މޮޔައިންގެ ރަށުގެ ހަކީމުން ބުނެފަވާ އެންމެ ބުއްދިވެރި އެއްބަހަކީ، ސަމާސާ ކުޑަކޮށްލުމަށްވުރެ ގެއްލުން ހުރި އެއްވެސް ބައްޔެއް ނެތްކަމުގަ ބުނުން. ހަރުވާން ދަސްކުރަންޏާ ކޮންމެވެސް ހިމާރެއްގެ ގާތަށް ދާށޭ މިހެން. މޮޔަގޮވުން ނޫން އެއްވެސް ކަމެއް ކަލާއަކަށް ނުކުރެވޭނެ. ކޮންމެފަދަ ކަމަކާވެސް ކުރަންވީ ސަމާސާ. ތިއީ ކޮން ފާޑެއްތޯ؟ ކޮންމެ ކަމަކަށްވެސް ހައްދެއް އޮވޭ. މިއަދު އަހަރުމެންގެ އަންވަރުގެ ހަށިގަނޑު އުނަގަނޑުން ތިރިއަށްވުރެ އުނަގަނޑުން މަތީބައިގެ ހާލު ފެންނަނީ މާ ނުބައިކޮށް. ސީރިއަސް ގޮތް ހަމަ ތަނަކަށް އަންނައިރަށް އެތަނަކުން ސަލާމަތް ބުއްދި ފިލާ ރައްކާވެދާނެ. މުމްތާޒް އެއްވެސް ކަމަކަށް ދެއްވަންވީ އަހުމިޔަތުކަމެއް ނުދެއްވަންޏާ. ދިރިއުޅުމުގަ މަރު ފިޔަވާ މުހިއްމު އެއްވެސް ކަމެއް ނެތް. ގިނަ ފަހަރަށް މަރުވެސް އަންނަނީ އޭގެ މުހިއްމުކަން އިހުސާސް ކުރާނެ ވަގުތެއް ވެސް ދިނުމެއް ނެތި. މި މައުޟޫޢާ ބެހޭ ހަރުދަނާ ވާހަކަ ނުދައްކަވާނެވިއްޔާ މިތަނުން ކަލޭފާނު އަވަހަށް ދުރުވޭ. ތިޔަ މާނައެއް ނެތް ވާހަކަތައް އެހުމުގެ ބޭނުމެއްވެސް އަދި ކެތްތެރިކަމެއް އަޅުގަނޑު ކިބަޔަކު ނެތް. މާތްރަސްކަލާނގެ އިބިލީސް ސުވަރުގެއިން ބޭރުކޮށްލެއްވީވެސް ވާނީ ތިޔަ ގޮތަށް ކަމަށް. އެކަމަކު ދެންވީ ކީއްތޯ؟ ދުނިޔޭގަ ބާވަތް ބާވަތުގެ ނުލަފާ ކަންތައްތައް ފެށިގަތީ. އަދި އެދުވަހުއްސުރެ ފެށިގެން ގާތްގަނޑަކަށް 72000 ނަބީބޭކަލުންނާ ރަސޫލުބޭކަލުން ފޮނުއްވިއިރުވެސް ދުނިޔެ ހަމައެއް ނުޖެހުނު. އެއްދުވަހުން އަނެއްދުވަހަށް ފާފަވެރި ޢަމަލުތަކުގެ ކުލަ ދިޔައީ ގަދަވަމުން. މިސްޓަރ މުމްތާޒް، މިވަގުތު މިސްޓަރ އަންވަރު އެދައްކާ ވާހަކައާމެދު އެއްވެސް އެއްޗެއް ހިތުގަ ނުލައްވާ. އެއީ، އެހެން މީހެއްދެކެ އޭނަ އައިސްފަ ރުޅިއެބާލަނީ ކަލާގެ މައްޗަށް ކަމަށް ވާތީ. މިސް ހާޝިމްބާއި އޭނާގެ ފަރާތުން މާފަށް އެދި ނުލެއްވިޔަސް އެންމެ ރަނގަޅު. އޭނާގެ ނުރަނގަޅު މިޒާޖަށް ކެތްކުރުމަށް އަޅުގަނޑު ވަނީ އެތައް ދުވަހަކުއްސުރެ އާދަވެފަ. މާތްރަސްކަލާނގެ ވަޖުހުފުޅަށްޓަކާ ނަންގަންނަން. އަޅުގަނޑުމެން ފިކުރު ކުރަން ވެފައިވާ މައްސަލަތަކުގެ މައްޗަށް ކުޑަނަމަވެސް ސަމާލުކަމެއް ދެއްވުމަށްފަހު، ދެން ބޭނުންވަރަކަށް ސަމާސާ ކުރައްވާ. އެ ސަމާސާ އަޅުގަނޑު ގަބޫލުވެސް ކުރާނީ އުފަލާއެކުގަ. އެންމެ ރަނގަޅު. އައްސަވާ. ރަހީމްބާއީއަކީ ނުލާހިކު މަކަރުވެރި، އީމާނެއް ނެތް ކެހިވެރިއެއް. ވިސްނިލެއްވައިފިތޯ؟ ތިޔަ ހޯއްދެވީ މީހަކަށް ދުވަހަކުވެސް ނުވިސްނޭވަރުގެ މަތިވެރި ސިއްރެއް. ސާބަސް! ސާބަސް އިނގޭތޯ؟ އެންމެ ފުރަތަމަ މިސް ހާޝިމްބާއީ ނިކަން ރަނގަޅަށް ސާފުކޮށް ބުނުއްވަބަލަ. ކަލާގެ ފުރިހަމަ ޔަގީންކަމާ ވަރުގަދަ އިތުބާރު އަންވަރުގެ މައްޗަށް އެބަ އޮތްތޯ؟ އަޅުގަނޑަށް އަންވަރަށްވުރެ އިތުބާރު ހުރި އެއްވެސް މީހަކު މި ދުނިޔެއަކު ނެތް. ތިޔަހެން ކަމަށް ވަންޏާ އަޅުގަނޑުގެ ލަފަޔަކީ އަންވަރާ ކަލާޔާ ދެމެދުގަ ބޭރުފުށުގެ ކައިވެންޏެއް ކުރުން. ކަލާގެ ގާނޫނީ ވަލީވެރިއެއް ކަމުގަ އަންވަރު ހެދުމަށްޓަކާ. އޭރުން ގުދުރަތީ ގޮތުން މިސްޓަރ ރަހީމް ބާއީ އެ މަގާމުން ވަކިކޮށްލުމަކަށް ކުޑަވެސް ހުރަހެއް ނާޅާނެ. އަދި ކަލާގެ ހުރިހާ މުދަލެއްގެ ޚުދްމުޚްތާރު ވެރިޔަކު ކަމުގަ ކަލާ ވެލައްވަފާނެ. މުމްތާޒް މިހެން ބުނުމުން ނިހާޔަތުގެ ދަރަޖައަށް ހައިރާންވެފައިވާކަން އެނގޭ ލޮލަކުން ކިޝްވަރު މުމްތާޒާ ދިމާއަށް ބަލާލުމަށްފަހު އިސްދަށަށް ޖަހައިފިއެ. އަންވަރުވެސް ކަޅި ޖަހާނުލާ މުމްތާޒާ ދިމާއަށް ބަލަހައްޓައިގެން އިނެ. އަޒްރާއަށް ލިބުނު އުފާވެރިކަން އޭނާގެ މޫނުމަތިން އޮޅުމެއްނެތި ފާޅުވިއެ. މި ނަންގެން ކައިވެނި މީސްތަކުންގެ ނަޒަރުގަ ހިމެނޭނީ ހަމަ އާދައިގެ ކައިވެންޏެއް ކަމުގަ. ޕަބްލިކުގެ ކުރިމަތީގަ ކަލާޔާ އަންވަރަކީ އަންވަރާ މިސިޒް އަންވަރު. ގޭތެރޭގެ ދިރިއުޅުއްވުމުގަ ތިޔަ ދެކަނބަލުންނަކީ ހަމައެކަނި އަންވަރާ މިސް ހާޝިމް ބާއީ. އަދި ނަންގަންނަންތޯ؟ މުސްތަޤްބަލުގަ އުފެދިދާނެ ހަމަނުޖެހުމަކަށްޓަކާ ރައްކާތެރިވުމުގެ ގޮތުން ކައިވެނީގެ ކުރީގަ އަންވަރުގެ ސޮއެ އޮތް ލިޔުމެއް ކަލާއަށް ލިބިލައްވަންވާނެ. ކަލާގެ ސޮއެ އޮތް ލިޔުމެއް އަންވަރަށް ވެސް ލިބިލައްވަންވާނެ. އޭގަ ބަޔާން ކުރެވިފަ ވާންވާނީ މި ކައިވެންޏަކީ ހަމައެކަނި ދެއްކުމަށްޓަކާ ކުރެވުނު ބޭރުފުށުގެ ކައިވެންޏެއް ކަމާ، މިސް ހާޝިމް ބާއީ ބޭނުންކުރެއްވި ކޮންމެ ވަގުތެއްގަ ހުރިހާ މުދަލެއްގެ ބާރުވެރިކަމުން އަންވަރުގެ ކިބައިން ވަކިކުރެވިދާނެ ވާހަކަ. އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ މިހާރު ކުރިމަތިވެގެން މިއުޅޭ މައްސަލަ ހަމަޖައްސާލުމަށް މިއަށްވުރެ ފަސޭހަ އެއްވެސް ގޮތެއް ނުނެރެވޭނެ. ރަނގަޅަށް ވިސްނަވާ. އަދި މިގޮތުގަ އުނިކަމެއް ވާނަމަ ބުނުއްވާ. ފެންނަ ފެނުމުގަ މިވަގުތު ތިޔައަށްވުރެ އެކަށީގެންވާ ގޮތެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ވެސް ނުވިސްނޭ. ނަމަވެސް ޝަރުތަކީ މިސް ހާޝިމް ބާއީއަށް އަޅުގަނޑާމެދު އިތުބާރު އޮތުން. އަޅުގަނޑަށް ކަލާގެ މައްޗަށް އިތުބާރު ނުކުރެވިއްޖިއްޔާ، ދެން އިތުބާރު ކުރެވޭނީ ކާކުގެ މައްޗަކަށްތޯ؟ އެ ނުލަފާ އީމާނެއް ނެތް މުސްކުޅިޔާ ބަލިކޮށްލުމަށްޓަކާ ކިތަންމެ ބޮޑު ނުރައްކަލަކާވެސް އަޅުގަނޑު ކުރިމަތިލާފާނަން. ތިޔަކު އެއްވެސް ނުރައްކަލެއްވެސް ނެތްމެ. އަދިވެސް ނަންގަންނަންތޯ؟ މި މައްސަލައިގަ އަޅަން ގަސްތުކުރާ ފިޔަވަޅެއް ވަރަށް އަވަހަށް ވާނީ އަޅާ ނިންމާލަން. އެއީ، މިސްޓަރ ރަހީމް ބާއީ އިސްނަގާ ފިޔަވަޅެއް އެޅިޔަ ނުދިނުމަށްޓަކާ. އެކަމަކު، މިގޮތުގަ ހުރި ދެރަޔާ އުނިކަމުގެ މައްޗަށް ފިކުރު ކުރުމެއް ނެތި އަވަސްވެގަންނާކަށްވެސް ނޫން. ވީމަ، ދެވަނަ ފަހަރަށްވެސް މި ހުށަހެޅުމާމެދު ވިސްނާލުން ރަނގަޅުވާނެ. ތިޔަ ވިސްނުމުގަ ތިއްބަ ރަހީމް ބާއީ ވަޑާމެއް ހަދައިފިނަމަ، ދެން ކުރަން ޖެހޭނީ ހިތާމަ. ތިޔަހާ އަވަހަކަށް އޭނައަކަށް ކަމެއް ނުކުރެވޭނެ. އެއީ އަހަރެން ރަނގަޅަށް ދަންނަ ބައެއް. ރަނގަޅަށް އެނގިލައްވާނެ. ކޮންމެ މީހަކަށް ވެސް ތިމާޔާ އެއްކަހަލަ މީހުންގެ ޚަބަރުތައް އެނގުމަކީ ޠަބީޢީ ކަމެއް. މިސް ހާޝިމް ބާއީ، ކަލާގެ ވަލީވެރިޔަކު ކަމުގަ މި ކުއްޖާ ވާނީ ހަމައެކަނި ނަމެއްގަ. އެގޮތަކީ ޚުދު މީނަޔަށްވެސް އެހެން ވަލީވެރިޔަކު ބޭނުންވޭ. މުމްތާޒް މިހެން ބުނުމުން އެންމެން ގާތަށްވެސް ހިނިއަތުވެއްޖެ. އަންވަރު ކުޑަކޮށް ލަދުވެސް ގަތެ. ދެން ޒާތްޒާތުގެ ވާހަކަތައް ދެކެވެމުން ދަނިކޮށް ސައި ގެނައުމުން އެ ބުއިމާގެން މަޝްޣޫލްވެގެންފިއެ. އެކަމަކު ކައިވެންޏަކީ ދަންޖައްސާ ވާގަނޑާ ދާދި އެއް ހުކުމެއްގެ ކަމެއް. ދުނިޔޭގަ ކުރާނެ އުފާވެރި ކަމެއް ނެތިއްޖެ މީހަކު ކުރަންވީ ކަމަކީ މީހަކާ އިނުން. އެހެންކަމަށް ވަންޏާ ކަލޭފާނުވެސް ދުނިޔޭގަ ކުރައްވާނެ އެއްވެސް ރަނގަޅުކަމެއް ނެތީތާ؟ ކަންތައްތައް ބައިވަރު އޮތް. އެކަމަކު ތިޔަ ކުށުގެ މަސްއޫލިއްޔަތު އެޅެނީ މީނަގެ ކިބައިގަ. އަޅުގަނޑުގެ ޚިޔާލަކީ އެކަކު އަނެކަކާ ހިތާވާ ކަމުގަ ވަނީ ވިއްޔާ، އެ ހިތާވާ މީހަކާ ދުވަހަކުވެސް ނުއިނުން. އިންނަ ކޮންމެ މީހަކީ ހިތާވުން ޝަރުތު މީހެއްވެސް ނޫން. ލޯބީގެ ނިމުމަކީ ކައިވެނި. ކައިވެނި އަދި ކީއްތޯ؟ އާ ކައިވެނީގެ ތަންމައްޗަކީ ލޯބީގެ މަރުގެ ތަންމަތި. ކައިވެންޏަކީ މަރުގެ ޚަބަރު ލޯތްބަށް ރައްދުކުރާ ރަސޫލެއް. ކައިވެންޏަށް ފަހަކު އާޝިޤެއް މައުޝޫޤެއް ނުތިބޭ. ތިބެނީ ފިރިޔަކާ އަނތްބެއް. މުމްތާޒް ތިޔަ ދެއްކެވި ވާހަކާގެ ސަތޭކައަކުން 99އަކާ އަޅުގަނޑު އެއްބަހެއް ނޫން. ހަގީގަތަކީ، ކައިވެނީގެ ފަހުން ލޯބި ނެތިދަނީ ހަމައެކަނި ހަވާ ނަފްސުގެ މައްޗަށް ލޯބި ބިނާކުރަމުން އަންނަ ފަރާތްތަކަކުން. އެކަން ވާނީވެސް އެހެން. އެއާ ޚިލާފަށް، ފުރާނައިގެ ގޮތުން ގުޅި، ހިތާ ސިކުނޑީގެ ބާރުތައް އެކުވުމުގެ މައްޗަށް އުފެދޭ ލޯތްބަކީ، ކައިވެނީގެ ފަހުގަ ކުރިއަށްވުރެވެސް ގަދަފަދަވެ ހަރުދަނާވާ އެއްޗެއް. ކައިވެނި މަރުގެ ޚަބަރު ގެންނަ ކަމަށް ވަންޏާ އެ ގެންނަނީ އަމިއްލަ ނަފްސަށް އޭގެ ހައިވާނީ އެދުންތައް. ހިތާ ސިކުނޑީގެ ލޯތްބަށް ކައިވެންޏަކީ އަލުން ދިރުވުމެއް ގެނެސްދޭ މަތިވެރި ގުޅުމެއް. އަދި ކީއްތޯ؟ އުނިވުމެއް ފަނާވުމެއް ނުވާ ލޯބީގެ ގުޅުމެއް. ތިޔަ މަތިވެރި ފަލްސަފާ އިހަށް އެއްފަރާތްކޮށްލައްވާފަ، ތަޖުރިބާގެ އަލީގަ ކަން ހިނގަމުންދާ ގޮތުގެ މައްޗަށް ނިކަން ވިސްނަވާލައްވަ ބައްލަވާ. ފަލްސަފާއަކީ ތަޖުރިބާގެ ހަގީގަތާ ކުރިމަތިވާ ހިނދު ފުނޑުފުނޑުވެގެން ދާ އެއްޗެއް. އަޅުގަނޑު ނަންގަތް ހުރިހާ އެއްޗެއްމެ ނަންގަތީ އަމަލީ ހަގީގަތުގެ މައްޗަށް ބިނާކޮށްގެން. ކަލާ ތިޔަ ދެއްކެވި ވާހަކަޔަކީ ފަލްސަފާގެ ތާކުންތާކު ނުޖެހޭ ވާހަކަ. އެނގުނު އެއްޗަކީ ކަލޭފާނަށް ލިބިލެއްވި ތަޖުރިބާއިން ވިއްޔާ، ކައިވެންޏަކީ އެއްވެސް މާނައެއް ނެތް މޮޔަކަމެއްތަ؟ ޝައްކެއް ނެތް. އެކަމަކު، ހަމައެކަނި އިޝްޤުގެ ނަޒަރުން ބަލާއިރު، އެހެން ނޫނީ، ކައިވެންޏަކީ ކެއިންބުއިމާ ނޭވާލުން ފަދައިން އާދަމުގެ ދަރިޔާ ކޮންމެހެން ބޭނުން ކަމެއް. އެކަމަކު، އަޅުގަނޑުގެ އީމާނަކީ އަނބިމީހާޔަކަށް ފަހަރެއްގަވެސް އިޝްޤެއް ނުކުރެވޭނެ. ބޭއްވޭނެ މަތިވެރި ގުޅުމަކީ ހަމައެކަނި ރައްޓެހިކަމުގެ ގުޅުން. އެންމެ ރަނގަޅު. އިޝްޤާ ރައްޓެހިކަމާ ހުރި ފަރަޤަކީ ކޮބައިތޯ؟ އިޝްޤަކީ ވަރަށް ވެސް ހޫނު އެއްޗެއް. ރައްޓެހިކަމަކީ ފިނި އެއްޗެއް. ކަލޭފާނާ ހިމާރާ ދެމެދުގެ ފަރަޤަކީ ކަލޭފާނު ވާހަކަ ދައްކަވާ ކަމަށް އެ ވާހަކަ ނުދެއްކޭކަން. އަދިވެސް އެއް ތަފާތެއް ހަނދާންވެއްޖެ. އެއީ ހުނުމުގަ ވެސް ހުރި ފަރަޤު. ކައިވެނި ކުރާ ދުވަހަކީ ލޯތްބަށް ކެއްސުންބަލި ޖެހޭ ދުވަހެއް. ބައެއް މީހުން އަވަހަށް، ބައެއް މީހުން ލަހުން މަރުވާ ކަމުގަ ވިޔަސް، ސަލާމަތްވުމަކީ މުސްތަހީލު ކަމެއް. ކައިވެންޏަށް ކުރީގަ އެ ހުންނަ އެދުންވެރިކަމަކާ، އުފާވެރިކަމަކާ، ހިތްހަމަ ނުޖެހުމަކާ މަސްތެއް އެއީ، އެޔަށް ސިފަކުރުމެއް ތަޢާރަފެއް ވަކި ހައްދެއްވާ ކަންތައްތަކެއް ނޫން. އެކަމަކު، ކައިވެންޏަށް ފަހު އަހަރެއް ދެ އަހަރެއްގެ ތެރޭގަ ހުރިހާ މަސްތެއް ފިލާ ހިނގާދޭ. ލޯ ހުޅުވިދޭ. ދިރިއުޅުމުގެ އެތައް ސިއްރެއް ހާމަވެދޭ. ލޭ ފިނިވެދޭ. ބުއްދި އޭގެ ކުރިން ވިނަކާން ގޮސް އޮތް ފެހިކުލައިގެ ދަނޑުން އެނބުރި އަތުވެދޭ. ފިނިފެންމަލުގެ ހިތްފަސޭހަ ކުލަ ލިބިގެންވީ އުދަރެހުން އެ ކުލަ މަޑުމަޑުން ފިލާ ހިނގާދޭ. އެމީހަކީ މާމެލާމެލީގެ ރާނީއެއްކަމުގަ ޚިޔާލު ކުރެވުނު މީހާ އެންމެ އާދައިގެ އިންސާނަކަށް ވެދޭ. ކަލެއްކަމުގަ އަޅުކަން ކުރެވުނު ފަރާތް ގަލުން ނުވަތަ ހިލައިން ހަދާފަވާ ފުރާނައެއް ނެތް ބުދުގަނޑެއް ކަމުގަ ވެދޭ. ލޯބިވެރިޔާގެ ޚިޔާލު ލައްވާ ޒީނަތްތެރިކޮށްފަވާ ރީތި ފޭރާންތައް ވީދި ގޮސް އޮރިޔާން ވެދޭ. ޖައްސާފަވާ ހިތްފަސޭހަ ރީތި ކުލަތައް ވިއްސާރަ ދުންޏެއްގެ ކުލަތައް ފަދައިން ގެއްލި ހިނގާދޭ. އަދި އެއްވެސް ލޮނެއް ނެތް ދިރިއުޅުމުގަ ދެން އޮންނަނީ އުފަލެއް ނެތް ހަރުކަށި މަސްއޫލިއްޔަތުތަކެއް. އެ އަންހެން ކުއްޖެއްގެ އެންމެ ބަލާލުމަކުން ހިތް ތެޅިގަނެގެންދާ، އެ އަންހެން ކުއްޖަކު ދުށުމަށް އެތައް ގަޑިއެއް އިންތިޒާރުގަ ހޭދަކުރާ، އެ އަންހެން ކުއްޖެއްގެ ގައިގަ ކިތަންމެ ކުޑަކޮށް ބީހިލެވުނަސް، ނާރުތަކަށާ ލެޔަށް އަސަރުކުރާ އެ އަންހެން ކުއްޖެއްގެ ހިނދުކޮޅެއްގެ ވަކިވުން މުޅި ހަޔާތުގެ ހިތާމަކަމުގަ ސިފަވާ އެ އަންހެން ކުއްޖެއްގެ އެންމެ ހިނިތުންވުމަކުން އެތައް ރޭތަކެއްގެ ނިދި މަސްތުކޮށްލާ އަންހެން ކުއްޖާ ކައިވެނީގެ ފަހުގަ ބަދަލުވެގެން ދަނީ އެއްވެސް ހިތްގައިމުކަމެއް ނެތް އަނތްބެއް ކަމުގަ. އެ ހިނދަކު އޭނާގެ ނަޒަރެއްގަ އެއްވެސް އަސަރެއް ހުންނަ ކަމަކަށް ނުވޭ. ހިނިތުންވުމަކުން އުފާވެރިކަމެއް ނުލިބޭ. އެކަކު އަނެކަކާ މަސްހުނި ވިޔަސް ނާރުތަކަށް އިލެކްޓްރިކުގެ އަސަރެއް ނުކުރޭ. އަދި ކީއްތޯ؟ ނުހަނު އޯގާވެރިކަމާއެކު ލޯބި ކުރަމުން ދިޔަ ކަމުގަ ވިޔަސް ހިލޭ އަންހެނެއްގެ ކަތި ބަލާލުމަކުން ކުރާވަރުގެ އަސަރެއް ވެސް ނުކުރޭ. މުންތާޒު، ތިހެން ކަމުގަ ވަންޏާ އެފަދަ ކޮންމެ ފިރިޔަކު ކުރަންވީ ކަމަކީ އަވަހަށް ކޮންމެސް ރަނގަޅު ޑޮކްޓަރަކަށް ތިމާ ދެއްކުން، އެހެން ނޫންތޯ؟ އެފަދަ މީހުން ތިބުން އެކަށީގެން ވަނީ މޮޔައިންގެ ހަސްފަތާލުގަ ނުވަތަ ސިއްހީ ހޮސްޕިޓަލްތަކުގައި. ސަމާސާ ކުރުމާ ހަރުދަނާ ޖަވާބު ދިނުމާ އެއީ ދެކަމެއް. މީސްތަކުން އެބައިމީހުންގެ ދުލުން އިންކާރު ކުޅަކަމުގަ ވިޔަސް އަޅުގަނޑު މި ނަންގަންނަނީ ތެދެއްކަމުގަ ހިތުގެ އަޑިން އިއުތިރާފުވާނެ. ކަންވާ ގޮތަކީ ކައިވެނީގެ ކުރީގަ އެ ކަންތައްތަކަށްޓަކާ އަޅުގަނޑުމެން ފަގީރުން ފަދައިން ސަލާން ދެމުން ހިނގާ ކަންތައްތައް ކައިވެނީގެ ފަހުގަ ބޭނުންވާ ކަމެއް ކަމަކަށް ނުވޭ. އެގޮތަކީ އެކަންތައްތަކުގެ ވެރިންކަމުގަ އަޅުގަނޑުމެން ވެގަންނާތީ. އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ލޯބި ދަމަހައްޓަން ބޭނުން ކަމުގަ ވާނަމަ، އިންސާނާ ކުރަން އެންމެ ރަނގަޅު ކަމަކީ އަބަދާ އަބަދު ރޯދަ ހިފުން. އޭރުން ލޯބީގަ ރޫހާނީ ބާރުގަދަވާނެ. ލޯބީގެ އުމުރު ދިގުކޮށްފާނެ. ދުނިޔޭގަވާ ކޮންމެ އެއްޗަކީ ނެތިދާނެ ތަކެތި ކަމުގަ ވިޔަސް، ފަނާވުމެއްނުވާ ލޯތްބަކީ ނާކާމިޔާބު ލޯތްބެއް. އެންމެ ފުން އަދި އެންމެ ތެދުވެރި ލޯތްބަކީ ވެސް، ރޫހާނިއްޔަތެއް ހުންނަ ލޯތްބަކީ ވެސް، ކާމިޔާބުވުމެއް ނެތް ލޯތްބެއް. އެއްގޮތަކަށް ވެސް ތިހެނެއް ނޫން. އަދި ކީއްތޯ؟ ތެދުވެރި ލޯބި އަބަދުވެސް ކާމިޔާބު ވާނެ. ނާކާމިޔާބު ވާނީ ދޮގުގެ މައްޗަށް އުފެދޭ ކެހިވެރި ލޯބި. މުޅިން ގޯސް. ތެދުވެރި އާޝިގުން އަބަދުވެސް ތިބޭނީ ބަނޑަށް ޖެހިފަ. އަދި އިޝްގުގެ ނިހާޔަތަކީ އެދުންތައް އެންމެ ފަހުން ގޮސް ފަނާކޮށްލުން. ހަގީގަތުގެ އިޝްގާ ހަމައެކަނި އެ ނަންދީގެން އުޅޭ އަމިއްލަ އެދުންވެރިކަން ބައްދަލުވާ ސަރަހައްދަކީ އެއީ. އަޅުގަނޑަށް ވިސްނޭ ގޮތުގަ މަޖުނޫނުގެ ނުވަތަ ފަރުހާދުގެ ވެސް ކައިވެނި ވެވުނުނަމަ، އެއިން އެއްވެސް މަޖުނޫނެއް ނުވަތަ ފަރުހާދެއް ކަމަކަށް ނުވީސް. އަދި އިޝްގުގެ ދުނިޔެ އޮތީހީ އެމީހުންގެ ކިބައިން މަހުރޫމްވެފަ. އެކަމަކު އަބަދާ އަބަދު ރޯދަ ހިފުމަކީ ފިތުރަތުގެ ގާނޫނާ ވެސް ޚިލާފު ކަމެއް. ވީއިރު އެފަދަ ދީނަކަށް ތަބާވާނީ ކިހިނަކުންތޯ؟ ފަށައިގަންނަ މީހުންނަށްޓަކާ ހިސާބެއްގެ ލުއިކަމެއް ބެހެއްޓިދާނެ. މިސާލަކަށް، ނާސްތާ ކޮށްލިޔަސް ބޮޑު ކެއުމެއް ނުކެއިވިއްޔާ ރޯދަ ނުގެއްލޭ ކަމުގަ ހެދިދާނެ. ލޯބީގެ ރީތި ކުލަވަރު ކައިވެނީގެ ފަހުގަ ނެތި ހިނގައިދޭ. އަހަރުމެން ހަދާ ޚިޔާލީ ބުދު އަޅުކަންތައްތަކެއް ކުރުމަށްފަހު އަމިއްލައަށް ހަލާކުކޮށްލަނީ. ބުދު ހަދާ، ބުދަށް އަޅުކަންކޮށް، ބުދު ހަލާކުކުރަނީވެސް ހަމަ އަހަރުމެން. ކަލާ ޚިޔާލުގަ އަމިއްލަ އެދުމެއް ނެތް ތެދުވެރި ތޯހިރު ލޯތްބަކީ ދުވަހަކުވެސް ދެމީހެއްގެ ދެމެދުގަ އޮންނަ އެއްޗެއް ނޫނީ ނޫންތޯ؟ ތެދުތެދަށް ނަންގަންނަނީ ނަމަ، ވަކި ދަރަޖައަކަށް އަންހެނެއްގެ ލޯތްބަކީ ތެދުވެރި އެއްޗެއް. އަދި ބައެއް ފަހަރަށް އެގޮތުގަ ނިމެންދެން ވެސް ހިނގައިދޭ. ތިޔަ ކުރައްވަނީ ޚުޝާމަދު ނޫނީ ދެން ކޮން އެއްޗެއްތޯ؟ ލޯބީގެ މައްސަލަތަކުގަ ފިރިހެނުންނަށްވުރެ ވަފާތެރިކަން ކުޑަ އިތުބާރެއް ނެތް އެއްވެސް އެއްޗެއް ނެތް. އެބައިމީހުންގެ ހައިވާނީ އެދުން ފުރިހަމަ ނުވާހާ ހިނދަކު އުޑުން ތަރިވެސް ބާލަދީފާނެ. އެ އެދުން ހަމަ ފުރިހަމަވީމަ ދެން ވާ ގޮތަކީ ލޯބީގެ މައްޔިތާގެ މައްޗަށް ފާތިހާ ކިޔަވަން ފަށަނީ. ފިރިހެނުންގެ ރީތިކަން ގިނަ ޒަމާންތަކަށް ދެމިހުރި ކަމުގަ ވިޔަސް ލޯބީގެ އުމުރު މާކުރު. އަންހެނުންގެ ރީތިކަން އަވަހަށް ގެއްލިދިޔަސް ލޯބީގެ އުމުރު މާދިގު. ފިރިހެނުންގެ ރީތިކަން ގިނަ ދުވަހަށް ދެމިހުރެފަ، އަންހެނުންގެ އެ ސިފަތައް އަވަހަށް ނެތިދަނީ އެ ކީއްވެގެންތޯ؟ އެއީ ގުދުރަތުގެ ވަރަށްވެސް މަތިވެރި ގާނޫނެއް. މާއްދީ ކޮންމެ އެއްޗެއްވެސް ރީތިވެފަ ލަތީފުވީ ވަރަކަށް އެ އެއްޗެއްގެ އުމުރު ކުރުވާނެ. ގަސްގަހުގެ ކަށިތަކާ ފަތްޕިލާވެއްޔަށްވުރެން މާމެލާމެލީގެ އުމުރު މާ ކުރުނޫންތޯ؟ މާމެލާމެލީގެ ތެރެއިން ވެސް އެ މަލެއްގެ ވަސް މީރުވީ ވަރަކަށް އޭގެ އުމުރު ކުރުވާނެ. މިސާލެއް ގޮތުން ފިނިފެންމަލަށް ނިކަން ވިސްނަވާ ބައްލަވާ. ހަމަ އެންމެ ދުވަހެއްގެ ނުވަތަ ދެ ދުވަހެއްގެ ތެރެއިން ވެސް ވަގުތުކޮޅެއްގެ މެހުމާނެއް. އެއާ ޚިލާފަށް އެތައް ދުވަހެއް ވަންދެން ފޮޅިފަ ހުންނަ ވަހެއް ނެތް މާމެލާމެލި މަދުތޯ؟ އަންހެނުންގެ ރީތިކަމާ ފިރިހެނުންގެ ރީތިކަމާ ދެމެދުގަވެސް ހުރީ މިނަންގެ ފަރަގު. ފިރިހެނުންނަށްވުރެން އަންހެނުންގެ ރީތިކަން ލޫޅާފަތިވެފަ ޖާޒިބިއްޔަތުގެ ގަދަކަމުން އުމުރުވެސް ކުރީ. ރީތި އެއްޗެތި ގެއްލިދާލެއް އަވަހީ. އަވި ދުވާލު ހަތަރު ދަމު ދިން ކަމުގަ ވިޔަސް، ރަތްވިލާ ދެމި އޮންނަ ވަގުތުކޮޅުގެ ކުޑަކަން ނިކަން ވިސްނަވާ ބައްލަވާ. ތިޔަ ވާހަކަ އަޅުގަނޑުވެސް ގަބޫލުކުރަން. އެކަމަކު، އާންމު ޚިޔާލަކީ ރަނގަޅު އެއްޗެތި ލަހުން، ނުރަނގަޅު އެއްޗެތި އަވަހަށް ހަލާކުވުން. ތިޔަ ޚިޔާލަކީ ނުރަނގަޅު މީހުންގެ ޚިޔާލު. އެންމެ ރަނގަޅު. އަޅުގަނޑު ނަންގަންނަމުން އައީ ދެމިހުންނަ ކަމަށް ވަންޏާ ހުންނަނީ އަންހެނުންގެ ލޯބި ކަމުގަ. ހަގީގަތަކީ އަންހެނަކު ލޯބިވާނީ އުމުރުގަ އެއްފަހަރު. އެންމެ މީހަކު ދެކެ. އަންހެނުންގެ ހިތުގެ މިސާލަކީ މަލެއްގެ މިސާލު. އެވެސް ފަރިވެ ފޮޅޭނީ އެއްފަހަރު. އަންހެނުންގެ ފުރަތަމަ ލޯތްބަކީ އެންމެ ފަހުގެ ވެސް ލޯބި. އަދި އެ ލޯބި އެމީހަކު ދުވަހަކުސް ހަނދާނެއް ނުނެތޭނެ. އެމީހެއްގެ މުޅި ހަޔާތުގަ ޖެހިފަ ވާނީ އެ ލޯބީގެ ކުލަ. އަދި ކީއްތޯ؟ އެމީހަކު އެ ލޯބީގެ ތެރެއަށް ގެއްލި އިންނަނީ ނިމިފަ. އެއާ ޚިލާފަށް ފިރިހެނަކީ އޭނަގެ ލޯތްބަށް އެއްވެސް ޖެހިލުމެއް ނެތް މީހެއް. ގިނަ އިރެއް ވަންދެން އެކެއްގެ މައްޗަކަށް ދެމިއެއްވެސް ނުހުރެވޭނެ. ކޮންމެ ދުވަހަކަށް އާ މަލެއް ބޭނުންވާނެ. ފިރިހެނެއްގެ ލޯބީގެ މިސާލަކީ ގަދަފަދަ ވިއްސާރަ ވިލާގަނޑެއްގެ ތޫފާނީ ވައިރޯޅިތަކުގެ މިސާލު. އަންހެނެއްގެ ލޯބީގެ މިސާލަކީ ފަތިހުގެ ފިނިފިނި މަޑުމަޑު ވައިރޯޅިތަކުގެ މިސާލު. ފިރިހެނުންގެ ލޯތްބަކީ އޭގެ އޮއިވަރުގެ ގަދަފަދަކަމާއެކު ގަދަޔަށް ފެންގަނޑު ދެމެމުންދާ ކޯރެއް ފަދަ އެއްޗެއް. އަންހެނުންގެ ލޯތްބަކީ ތެމާވެ ހިމޭންވެފައިވާ ފުން ކަނޑެއް. ބައެއްފަހަރަށް ކުދިކުދި ރާޅުތައް އޭގަ އުފެދުނު ކަމުގަ ވިޔަސް، ފުއްޓަރަށް ހޮޅިލާ ބިންދަމުންދާ ފަދަ ރާޅުގަ އެ ހުންނަ ގަދަފަދަ ކަމެއް އެޔަކު ނުހުންނާނެ. ފިރިހެނުން ގާތުގަ ލޯތްބަކީ ހިތްފަސޭހަކޮށްލުމުގެ ކުޅިވަރެއް. އަންހެނެއްގެ ކައިރީގަ ލޯބި ހިމެނެނީ އެމީހާގެ ދިރިއުޅުމުގެ މުޅި ރައުސްމާލު ކަމުގަ. ރޯ ގޯސް، ރޯ ގޯސް. އެއްގޮތަކަށް ވެސް ރަނގަޅަކަށް ނޫން. އެއީ ކީއްތޯ؟ ފިރިހެނަކީ ތެދުވެރި ފިރިހެނެކޭ ކިޔުން އެކަށީގެންވާ މީހެއް ކަމުގަ ވަނީނަމަ، އެމީހަކު ދުވަހަކުވެސް ބޭވަފާތެރިއެއް ނުވާނެ. ފިރިހެނަކާ އަންހެނެއްގެ ލޯބި އަޅާކިރުމަކީ އިރަށް ފުޅިބަތި ދެއްކުން ކަހަލަ ކަމެއް. ދެފަރާތުގެ ލޯބީގެ ބާރުގަ އެހާވެސް ތަފާތު ބޮޑު. އެ ދެފަރާތުގެ ހަށިގަނޑުގަ ހުރި ތަފާތުތަކޭ އެއްފަދައިން ލޯބިވެސް ވާނީ ތަފާތުކޮށް. ކަލޭފާނު ހަނދުމަފުޅު ނެތުނީތަ؟ ލޯބީގެ ދުނިޔޭގަ ރަސްކަލުންގެ ރަސްގެފާނަކީ މަޖުނޫނު. ލައިލާ ނުވަތަ ޝީރީނުގެ ނަން ދުނިޔެ އެހީ މަޖުނޫނާ ފަރުހާދު ކުރި ގުރުބާންތަކުގެ ސަބަބުން. ވަފާތެރިކަމުގެ ސަބަބުން. އެދެމީހުން އެފަދަ ގުރުބާންތަކެއް ނުދިން ނަމަ، ލައިލާ ވީހީ އާދައިގެ އަންހެނަކަށް، ޝީރީނުވެސް ވީހީ ވަފާތެރިކަމެއް ނެތް އަނތްބަކަށް. އާދެ، އަންވަރާ މުމްތާޒް އަދި ކިޝްވަރާ އަޒްރާ ވާހަކައިގެ މިހިސާބުން ތިބޭފުޅުންނަށް މެދުކަނޑާލުމަށްފަހު އަނެއްކާވެސް އިންތިޒާރު ކޮށްލެއްވުމަށް ދަންނަވަމުން ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.